อยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังองค์สมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พระองค์นั้น โดยเสียงกล่าวของข้าพเจ้า ขอนอบน้อมยังพระสัทธรรมคำสอนขององค์สมเด็จพระผู้มีพระภาคเจ้า อันเป๋นธรรม เป๋นตี้พึ่งทางด้านจิตใจ๋ เป๋นหนตางซี้แนวตางแห่งแสงสว่าง หื้อกับมวลมนุษย์และเตวดาตังหลาย ขอนอบน้อมยังพระอริยสงฆ์ สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยเสียงกล่าวของข้าพเจ้า และขอเจริญพร และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร ตี้ฮับฟังอยู่ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อมอนแม่มอน ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน มาสู่ศรัทธาญาติโยม โยมป้อโยมแม่ เถิงบ้านเถิงจอง เถิงตี้อยู่อาศัย เถิงตี้รถตี้ลา เถิงตี้ทำก๋านทำงาน จะเป๋นอยู่ในสวน อยู่ในบ้าน อย่างใดก็ต๋าม ธรรมะยามแลง เป๋นคู่คิด คู่อู้ คู่จ๋า โยมป้อโยมแม่ หื้อได้ฮับฟัง หื้อเกิดแห่งกำว่า สุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง ก๋านฟังด้วยดีย่อมเกิดปัญญานั้นเอง วันนี้เฮาก็มาอยู่ตวยกั๋นในต้นเดือนของเดือนกันยายน พุทธศักราช 2564 หมายถึงวันตี้ 2 ในวันนี้ โยมป้อโยมแม่ วันนี้ ท้องฟ้า เมื่อวัน ตั้งแต่เจ๊ามาจ๋นเถิงบ่าย อากาศก็มีความร้อนอบอ้าวเกิดขึ้น ต๋อนเย็นมานั้นก็ฮู้สึกมีคำว่าความเย็นเกิดขึ้น เหมือนกับจะสู่ฤดูหนาว แต่แท้ตี้จริงนั้นมันยังบ่ป๊นหน้าฝนเตื้อ อะไรโยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น ในโลกธรรมชาตินี้ มันบ่มีใผตี้จะสามารถบังคับบัญชาหื้อธรรมชาติ เมื่อดังจิตดังใจ๋ของตั๋วเองนั้นได้ แม้กระทั่งตนตั๋วของเฮาเอง ยังบ่สามารถตี้จะบังคับบัญชามันได้เป๋นบางครั้ง เป๋นสิ่งตี้คนเฮานั้นก็ควรตี้จะมีความศึกษา พิจารณา หื้อโดยก๋านตี้หื้อเฮาฮู้ฮู้สัจธรรมของพระพุทธองค์ ตี้ว่าหลักคำสอนของพุทธองค์นั้น เป๋นหลักธรรมตี้มาบอกหื้อแนวตาง ถ้าเฮาบ่มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า สมเด็จพ่อบรมครูของเฮา ถ้าพระองค์ท่านนั้นบ่ได้ค้นหา หาสัจธรรม บ่ได้ค้นหาวิธีแก้ไขปัญหาตี้มันเป๋นอยู่ทุกวันนี้ ก็คือความว่าทุกข์ตี้เฮาฮ้องกั๋นคำว่าอริยสัจสี่ หมายถึงทุกสิ่งทุกอย่างนั้นมีต้นเหตุ และมีผล เป๋นสิ่งตี้สำคัญตี้สุดในจีวิตของคนเฮา บนโลกนี้ล้วนแล้วแต่ตกอยู่ในภาวะแห่งความทุกข์ แต่บุคคลเฮานั้นจะหันได้ว่าเมื่อเฮาอยู่กับทุกข์ เฮาศึกษามัน เฮาก็จะอยู่กับมันได้ และจะแก้ไขปัญหาทำหื้อเฮานั้นมีความสุขเกิดขึ้น ความสุขอื่นใดบ่เท่ากับความสุขทางด้านจิตใจ๋ของในก๋านตี้เฮานั้นมีอยู่ สุขแห่งความว่าจิตใจ๋อันประกอบไปด้วยพรหมวิหารสี่ มีเมตตา กรุณา มุทิตา อุเบกขา นี้ก็คือบุคคลผู้มีจิตใจ๋แห่งความสุข ต้องประกอบไปด้วยพรหมวิหารสี่เหล่านี้เกิดขึ้น โยมป้อโยมแม่ ความสุขสิ่งตี้เฮากระทำนั้น มันก็มีหลายอย่างหลายประก๋าน โดยก๋านสุขในก๋านรักษาศีล สุขในก๋านทำบุญหื้อทาน สุขอันเกิดจากก๋านภาวนา สุขในก๋านตี้เฮานั้นได้อยู่ใก้หลักธรรมกำสอนของพุทธองค์ สุขตี้เฮาได้เกิดมาพบพระพุทธศาสนา เป๋นศาสนาตี้สอนในเรื่องชีวิต สอนเรื่องสัจธรรมอย่างแท้จริง พระพุทธองค์นั้นเป๋นผู้เพียงแค่บอกทาง เฮาจะเดินหรือบ่เดิน มันเป๋นเรื่องของแต่ละบุคคล แต่ละต๋นตั๋วนั่นเอง เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า พระพุทธองค์นั้นชี้แนวทางวิธีแก้ไขปัญหาทุกข์หื้อเฮาอยู่ทุกภาคส่วน ว่าทุกสิ่งทุกอย่างมันมีปัญหา มันมีความทุกข์มาตั้งแต่เกิด ในสิ่งตี้คนเฮานั้นเกิดมา ใผพ่องจะบ่มีความทุกข์ บ่เจอความทุกข์ บ่ใจ้ว่าเฉพาะต๋นตั๋วของเฮานั้นเอง แต่เฮาจะอยู่อย่างใดกับมันความทุกข์ โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาลองมาศึกษาในก๋านตี้เฮาอู้เถิง ครั้งก่อนพระพุทธกาลก็ต๋าม ในครั้งพุทธกาลก็ต๋าม เฮาจะหันได้ว่า ทำไมคนเฮาต้องนับถือศาสนา ทำไมคนเฮานั้นต้องมีกำว่าศาสนาเล่า กำว่าศาสนานั้นตี้มันเกิดขึ้นได้ก็เพราะว่าเป๋นตี้พึ่งของบุคคลตังหลายตี้เกิดมาอยู่บนโลกใบนี้ คือหมายเถิงกำว่าธรรมชาติบนโลกใบนี้ มันมีภัยแห่งธรรมชาติ ตี้มันก่อหื้อเกิดแห่งความกั๋ว หื้อเกิดกับผู้คนตังหลาย ในยุคตั้งแต่เดิมเกิดขึ้นมา โยมป้อโยมแม่เฮาจะหันกั๋นได้ว่า ในช่วงฤดูฝน เฮาก็จะหันฟ้าแลบ ฟ้าคาง ฟ้าฮ้อง ฟ้าผ่า และเฮาจะหันในฤดูแล้ง ไฟ เกิดจากก๋านเสียดสีของไม้ในป่า เริ่มมีไฟ ก่อหื้อเกิดแห่งความวอดวายต่างๆ นานาเกิดขึ้น พอเถิงฤดูฝนหน้าน้ำหลาก เฮาก็จะหันว่าบางครั้งบางคราวบางปี๋ ฝนมันก็นัก บางปี๋ฝนก็แล้ง บางครั้งบางคราวบุคคลตี้อยู่ใก้น้ำทะเล ตี้เรียกว่ามหาสมุทร บางครั้งบางคราวมันก็เกิดแห่งกำว่า ภัยธรรมชาติ อย่างเช่น สึนามิ อย่างนี้เป๋นต้น มันก็มีหลายเหตุก๋ารณ์ จ๋นทำหื้อเฮานั้นเกิดความกั๋ว ก็เลยบ่มีตี้ยึดเหนี่ยวทางด้านจิตใจ๋ มันก็เลยเกิดแห่งกำว่า นับถือผี นับถือผี เป๋นสิ่งตี้คนเฮานั้นก็ได้มีความวิตกต่างๆ นานาเกิดขึ้น เวลาเฮาเจ็บเป๋นบ่สบาย บางครั้งบางคราวเฮาก็โต้ษผี เพราะว่าในสิ่งตี้คนเฮานั้นมองบ่หันนั้นเอง ต่อมาศรัทธาญาติโยมตังหลาย ก็มีบุคคลตี้มีความคิดฉลาดกว่าคนอื่น ก็เลยถือว่าทุกสิ่งทุกอย่างนั้นมีเทพเจ้า เป๋นมีเทพเจ้าตี้เฮาฮ้องกั๋นว่าพระเจ้า ในศาสนาอื่นๆ ยกเว้นพุทธศาสนานั้นเอง จะอ้างเถิงพระเจ้า ซึ่งเป๋นสิ่งตี้เฮานั้นบ่หันหลัก อย่างแท้จริงว่าพระเจ้านั้นเป๋นรูปหน้าต๋าอย่างใด มันก็เกิดมาจากแห่งความสมมุติเกิดขึ้นนั้นเอง เป๋นตี้ยึดเหนี่ยวตางด้านจิตใจ๋ ถ้าเฮาบ่อู้ไปในตางแถบของยุโรป ถ้าเฮาอู้ตางแถบอินเดีย เอเชียของเฮา ก็จะเป๋นสิ่งตี้เฮาจะหันได้ว่ามีศาสนาพระเวท หรือว่าศาสนาพราหมณ์ เป๋นปฐมบทเริ่มต้น ผู้คนตังหลายนั้นก็ต่างแสวงหาเพื่อจะเอาชนะธรรมชาติ โดยก๋านตี้คนคิดว่าเฮานั้นจะหาวิมุตติธรรม ธรรมตี้อันมาหลุดพ้นนั้นเป๋นอย่างใด กระทำหื้อผู้คนต่างๆ นานานั้นแสวงหา ถ้ามายุคในสมัยนี้เฮาก็ฮ้องว่า โลกแห่งคำว่าวิทยาศาสตร์ก็ว่าได้ แต่โลกในสมัยนั้น มันเป๋นโลกแห่งคำว่าศึกษาตางจิต ก็คือบางคนก็บอกว่าทุกสิ่งทุกอย่างตี้มันมีความทุกข์นั้นเกิดขึ้น ก็เพราะว่าต๋า บางคนนั้นก็ควักลูกต๋าออก เพื่อกำจัดแห่งคำว่า เมื่อต๋าหันตัณหาเกิด ก็เอาลูกต๋าตั๋วเองนั้นออก บางคนก็ว่าต๋านั้นบ่ใจ้เป๋นต้นเหตุแห่งบ่อเกิด บ่ใจ้บ่อเกิดแห่งความตัณหา บ่ใจ้บ่อเกิดแห่งความทุกข์ สิ่งตี้มันเข้ามาเกิดแห่งความทุกข์นั้นก็คือเสียงต่างหาก ก็เลยทำอย่างใดทำหื้อเฮานั้นหูตึง ต๋าหันอย่างเดียวแต่บ่ได้ฮับเสียง มันก็มีไปต่างๆ นานาเกิดขึ้น บางครั้งบางคราวก็บอกว่า ลิ้นของเฮาต่างหาก ตี้มันมีแห่งคำว่า ได้ลิ้มรส ตี้มันมากิ๋นสัมผัส ฮู้รสนั้นรสนี้ต่างหาก เลยตัดลิ้นตั๋วเก่านั้นก็มี บางคนก็ว่าต้องมีความทรมาน ปราบพยศแห่งคำว่าจิตตางด้านสุดโต่ง กระทำโดยก๋านมีวิถีตาง ในก๋านทรมานต๋น ยืนกระต่ายขาเดียวพ่อง อดข้าวอดอาหาร และสละบ้านสละจอง สละผ้า บ่มีผ้านุ่งห่มพ่อง ตี้เฮายังหันอยู่ในประเทศอินเดียปัจจุบันยังมีอยู่ นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่าต่างคนก็ต่างจะแสวงหาออกแห่งความทุกข์ทั้งนั้น แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็ได้ค้นหาเช่นเดียวกั๋น เพื่อตี้หาว่ามันเป๋นเพราะเหตุอะหยัง สิ่งตี้ทำหื้อเฮานั้นมีความทุกข์ต่างๆ นานาเกิดขึ้น พุทธองค์นั้นก็ได้แสวงหาโมกขธรรมไปจ๋นเรียนเถิงครูบาอาจ๋ารย์ ฤๅษีดาบส ในสำนักตี้ผู้คนตังหลายเล่าลือกั๋นว่า เป๋นตี้มีความฮู้เลิศในชมพูทวีปในสมัยนั้น เมื่อพุทธองค์นั้นไปศึกษาจ๋นหมดภูมิความฮู้ของครูบาอาจ๋ารย์ จะหันได้ว่าต๋อนสุดท้ายมันก็เป๋นสิ่งตี้บ่หลุดพ้นนั่นเอง เอาไปเอามาก็เป๋นสิ่งตี้คนเฮานั้นก็หาได้อยู่เพียงแค่ใก้ตนตั๋วของเฮานั้นเอง ตี้เรียกกำว่าจิต จิตของคนเฮานั้นต่างหากตี้เป๋นตั๋วนำพาทำหื้อเกิดทุกข์ ถ้าเฮามีความชนะจิตเสียอย่าง เหมือนดังภาษาพุทธสุภาษิตว่า อัตตาหะเว เสยโย ชนะตนนั่นแหละเป๋นดี นี่แหละศรัทธาญาติโยมตังหลาย ก๋านชนะตนชนะจิตใจ๋ของเฮานั้นแหละ เป๋นตั๋วดีตี้สุด แต่มีกำว่าก๋านตี้เฮาจะชนะตนนั้น มันได้ยาก อัตตากิระ ทุทธมโน ได้ยินว่าก๋านชนะตนนั้นเป๋นเรื่องยาก เรื่องยากจริงๆ แต่เฮาก็สามารถตี้จะชนะมันได้ ถ้าเฮาศึกษาเข้าเถิงอย่างแท้จริง โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะมาอู้เกี่ยวกับเรื่องใดตี้เป๋นตี้บันทึก และเป๋นตี้ครูบาอาจ๋ารย์นั้นได้เอายังพระไตรปิฎกมาบันทึกและทำหื้อเฮานั้นหัน ก็คือ ในเรื่องนี้มีเรื่องว่าเป๋นผู้ตี้ชี้แนวทางบอกทางขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์นั้นตรัสว่าพระองค์เป๋นผู้บอกทางเต้าอั้น แต่เฮาจะทำหรือบ่ทำ เฮาจะเดินหรือบ่เดิน นั้นก็เป๋นเรื่องส่วนตั๋วของพุทธบริษัทของผู้คนตังหลาย มีครั้งนึ่งศรัทธาญาติโยมตังหลาย ครั้งพุทธองค์นั้นประทับอยู่ตี้บุพพาราม บุพพารามตี้ใก้เมืองสาวัตถี วัดบุพพารามนี้เป๋นวัดตี้นางวิสาขานั้นเป๋นผู้สร้าง ถวายองค์สมเด็จพระสัมมาสัมพุทธเจ้าใก้กรุงสาวัตถี มีพราหมณ์อยู่คนนึ่งจื้อว่า คณกะโมคคัลลานะ ได้มาทูลถามองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ข้าแต่พระโคดมผู้เจริญ ก๋านเรียนวิชาต่างๆ ขออู้เป๋นภาษาเมืองเนาะ ก๋านเรียนวิชาต่างๆ ในโลก จังหันว่ามีก๋านจัดหลักสูตรในก๋านเรียนเป๋นระดับเป๋นขั้นเป๋นต๋อน มีขั้นตี้นึ่ง ขั้นตี้สอง ขั้นตี้สาม ขั้นตี้สี่ ขั้นตี้ห้า ขั้นตี้หก เป๋นต้น ในพระธรรมวินัยของพระองค์ สามารถตี้จะกำหนด จะจัดทำเป๋นหลักสูตรเนื้อหาก๋านเรียนเป๋นระดับขั้นต๋อนได้หรือไม่พระเจ้าข้า ศรัทธาญาติโยมตังหลาย พระพุทธองค์นั้นก็ได้ตรัสบอกว่า จัดได้เช่นกั๋น ท่านพราหมณ์ จัดได้เช่นกั๋น ก็คือ จัดได้อย่างใดพระเจ้าข้า เนาะ ถ้าเฮาอู้ภาษากั๋น ก็เปรียบเสมือนผู้เชี่ยวชาญในก๋านฝึกม้า ในก๋านฝึกม้า เป๋นสิ่งตี้ ก๋านฝึกม้านั้น ม้าตี้ฝึกใหม่ๆ สมมุติว่ามีม้าตั๋วนึ่งเกิดขึ้น ก๋านฝึกม้านั้น ม้าตี้มันบ่เกยฝึก ขั้นแรกนั้นก็ต้อง เปิ้นฮ้องว่าสวมบังเหียน หรือว่าตี้นั่งของคนเฮานะ หื้อวางไว้ตี้หลังม้า หื้อมันมีความคุ้นเคยชินเสียก่อน ต๋อนนั้นก็จะมีก๋านฝึก เมื่อม้าตั๋วนั้นได้ฮับฝึกแห่งก๋าน เปิ้นฮ้องว่าสวมบังเหียนหื้อมันก่อน แล้วค่อยฝึกอย่างอื่นเป๋นระดับไป ก๋านตี้ตถาคตจะฝึกอบรมพระภิกษุก็เช่นเดียวกั๋น ขั้นแรกย่อมแนะนำก่อนว่า เธอจงเป็นผู้มีศีล สำรวมดีในปาฏิโมกข์ ถึงพร้อมด้วยมารยาทและโคจร มีปกติเห็นภัยแม้ในโทษที่เล็กน้อย ครั้นภิกษุนั้นเป๋นผู้มีศีล และตถาคตย่อมแนะนำให้ยิ่งขึ้นไปว่า เธอจงสำรวมในอินทรีย์ทั้งหก คือต๋า หู จมูก ลิ้น กาย ใจ๋ หื้อระมัดระวังไว้ บ่หื้อมีจิตใจ๋เผลอเรอไปต๋ามอารมณ์ ครั้นภิกษุผู้สำรวมอินทรีย์ดีแล้ว ตถาคตก็ย่อมแนะนำหื้อยิ่งขึ้นไปว่า เธอจงเป็นผู้รู้ประมาณในอาหาร จงพิจารณาโดยแยบคายแล้วจึงฉัน ไม่ฉันอาหารเพื่อเล่นมัวเมา แต่ฉันอาหารเพียงเพื่อให้กายนี้ตั้งอยู่ไว้เพื่ออนุเคราะห์ ให้มีกำลังปฏิบัติธรรมต่อไปได้เท่านั้น ครั้นภิกษุผู้รู้ประมาณในอาหารดีแล้ว ตถาคตย่อมแนะนำขึ้นไปอีกว่า จงเป็นผู้ประกอบด้วยความเพียรในการมีสติอยู่เนืองๆ เพื่อเป็นเครื่องเตือนและรู้รอบคอบในอิริยาบถต่างๆ ครั้นภิกษุเป็นผู้ประกอบความเพียรในการมีสติอยู่เนืองๆ ดีแล้ว ตถาคตแนะนำให้ยิ่งขึ้นไปว่า เธอจงหมั่นบำเพ็ญเพียรสมาธิภาวนา คอยชำระจิตให้บริสุทธิ์ ละออกจากกามและอกุศลทั้งหลาย ครั้นภิกษุเป็นผู้บำเพ็ญสมาธิภาวนาดีแล้ว ตถาคตย่อมแนะนำให้ยิ่งขึ้นไปเพื่อให้ภิกษุบรรลุฌานที่หนึ่งถึงที่สี่ ไปโดยตามลำดับเป็นบรรทัดฐาน ให้บรรลุมรรคผลสิ้นอาสวะทั้งหลายในที่สุด ต๋อนนั้นพราหมณ์ก็ได้ฮับฟัง คณกะโมคคัลลานะก็ได้กราบทูลว่า ทูลถามต่อไปว่า เมื่อพระองค์สอนสาวกของพระองค์ตามลำดับขั้นตอนเช่นนี้แล้ว สาวกเหล่านั้นยินดีและปฏิบัติตามจนสำเร็จเป็นพระอรหันต์หมดทุกรูปหรือไม่ หรือว่าบางรูปก็ไม่ยินดี หรือไม่ปฏิบัติตาม องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ตอบว่า บางรูปก็ยินดี และปฏิบัติตาม บางรูปก็ไม่ยินดี ไม่ปฏิบัติตาม นี่เป๋นเนื้อหาในพระสุตตันตปิฎก มัชฌิมนิกาย อุปริปนาถ เล่ม 3 ภาค 1 เทวหวรรค คณกะโมคคัลลานสูตร ว่าด้วยการศึกษาและการปฏิบัติเป็นไปตามลำดับ นี่แหละโยมป้อโยมแม่ ในสิ่งเหล่านี้เฮาก็หันว่า หลักธรรมคำสอนของพระพุทธองค์นั้น เ ป๋นหลักธรรมตี้พุทธองค์นั้นบอกทางเดิน ชี้แนวทาง บอกทางหื้อเฮาฮู้ ว่าหนทางนี้จะนำพาเฮานั้นหลุดป๊นแห่งความทุกข์ ทางนี้ก่อหื้อเกิดแห่งกำว่าบุญกุศล ก่อหื้อเกิดแห่งกำว่าสั่งสมบุญญาบารมี ทางนี้บางครั้งบางคราว อาจจะนำพาหื้อเฮานั้นหลุดป๊นแห่งความทุกข์ทั้งปวงนั้นได้ ในวิถีชีวิต กำว่าวัฏฏะสงสาร เวียนว่ายต๋ายเกิด ครั้งแล้วครั้งเล่า เฮาบ่ฮู้ว่าเฮาเกิดมาเป๋นมนุษย์สักกี่ครั้ง เฮาเกิดมาเป๋นสัตว์เดรัจฉานสักกี่ครั้ง เฮาเกิดเป๋นเตวดาสักกี่หน เฮาตกนรกสักกี่เตื้อ เฮาก็เป๋นสิ่งตี้เฮานั้นบ่ฮู้ได้ แต่สิ่งตี้มันจะบอกฮู้ได้ นั้นก็คือก๋านกระทำตี้เฮาจะเจริญรอยต๋าม ต๋ามหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คือในก๋านฝึกครั้งแรกนั้น ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ฝึกหัดดัดจิตใจ๋ของเฮานั้น หื้อมาสู่ตางธรรม หื้อมาสู่แห่งความสว่าง หื้อมาสู่แห่งความดี และจิตใจ๋ของเฮานั้นก็จะมีความสุข หมายเถิงกำว่าจิตใจ๋บุคคลผู้มีประกอบอันด้วยศีล ก็ถือว่าเหมือนกับบังเหียน ก็จะทำหื้อเฮานั้น ถ้าคนเฮานั้นควบคุมม้า บังคับ มันก็จะต้องใส่บังเหียนและก็ได้ฝึก เหมือนกับว่าเหมือนกับคนนั่งบนหลังม้า ถ้าเฮาใส่บังเหียนครั้งแรก มันก็คงจะมีความกระวนกระวาย โลดแล่นดีดไปหลายสิ่งหลายอย่าง เหมือนเปิ้นฮ้องว่า เหมือนงัวเหมือนควาย ตี้ยังบ่ได้แต่งดังเตื้อ มันก็ฝึกยาก มันยังบ่เกยเจื้อก ถ้าเถิงเวลาตี้เฮาแต่งดัง และเฮาได้ใส่สายดัง เฮาได้ฝึก หื้อมันหยุด หื้อมันเดิน หื้อมันไปตางขวา หื้อมันไปตางซ้าย นี่ก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย คนเฮานั้น ถ้าเฮาเป๋นผู้รักษาศีลแล้ว เมื่อเฮาอบรมจิตใจ๋ เมื่อเฮาปราบพยศแห่งความจิตของเฮาตี้มันบ่ชอบอยู่นิ่ง ชอบไปแสวงหาเรื่องต่างๆ เข้ามาหื้อมีความทุกข์เกิดขึ้นในตั๋วของมันเอง และเฮานั้นก็มีความทุกข์ใจ๋อย่างนี้เป๋นต้น ถ้าเฮาเป๋นผู้สำรวมอินทรีย์ทั้งหก ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋นั้นได้ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า แม้กระทั่งพระภิกษุสงฆ์สามเณร ก็จะต้องมีก๋านสำรวมในอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีเรื่องเล่าอยู่หั้นเรื่องนึ่ง เรื่องนี้ก็เป๋นเรื่องตี้หลวงต๋าแผยไม้ได้แต่งมา แต่ตุ๊เจ้าจะดัดแปลงหื้อมันอยู่ในปัจจุบันเนาะ โยมป้อโยมแม่ มีหลวงต๋ารูปนึ่ง อายุประมาณ 50 ป๋าย เกือบ 60 ก็โดยก๋านตี้ได้บวชมาเมินมานาน และก็ได้เป๋นพระนักเทศน์ในยุคก่อนๆ ในยุคก่อนๆ นั้น ก๋านจราจรนั้น มันก็ต้องรอรถ ศรัทธาญาติโยมตังหลาย หลวงต๋าผู้แก่ๆ นั้นตกมาอยู่วันนึ่ง ตางเจ้าภาพได้ทำบุญขึ้นบ้านใหม่ ก็ได้นิมนต์หลวงต๋านั้นมาฉันภัตตาหารเพล และเจริญพุทธมนต์ขึ้นบ้านใหม่ ในครั้งสมัยก่อนนั้นคงจะมีก๋านเดิน ใจ๊เวลาหน้อย ศรัทธาญาติโยมตังหลาย หลวงต๋าก็จะหันได้ว่าในรถครั้งสมัยก่อนนั้น โอ้ เป๋น 2-3 ชั่วโมงจะมาคันนึ่ง หลวงต๋านั้นก็ได้ขึ้นรถโบกรถแล้วก็มาบ้านเจ้าภาพ แล้วขากลับนั้น หลวงต๋าบังเอิญจะมีคนตี้ฮู้จักลูกของเจ้าภาพ นั้นได้มาส่ง เพื่อตี้จะมารอรถ เพื่อตี้จะกลับวัดวาอาราม ในบ้านนั้นก็มีป่าลำเนาไพร และก็มีศาลาพักร้อนหลังนึ่ง เมื่อลูกศิษย์ ลูกของเจ้าภาพนั้นมาส่ง ลูกของเจ้าภาพนั้นก็ได้มาเป๋นกู้นั่งรอเพื่อตี้จะส่งหลวงต๋าขึ้นรถเพื่อตี้จะกลับวัด บังเอิญศรัทธาญาติโยมตังหลาย มีละอ่อนสาวคนนึ่ง หน้าต๋าดีสวยงามมาก ก็ได้มานั่งตี้พักศาลาตวยกั๋น แล้วละอ่อนแม่ญิงคนนั้นก็มีรูปสวยงดงามเกิดขึ้น ก็ได้หันมองหน้าหลวงต๋า ยิ้มหื้อกับหลวงต๋า ยิ้ม แล้วหันหน้าแล้วก็ยิ้ม จิตใจ๋ของหลวงต๋าก็มีความหวั่นไหวเช่นเดียวกั๋น เพราะว่าบ่ใจ้พระอิฐพระปูน ก็ยังมีความหลงในตั๋วของตั๋วเองอยู่ แม่ญิงคนนั้นก็ได้อู้ว่าจ๋าว่า เอ้า หล่อดีเนาะ หล่อ รูปหล่อ โอ้ หลวงต๋าก็เริ่มตี้จะเมาหลงตั๋วเองว่า โอ้ บ่มีใผมาจื้นจมเฮาว่าหล่อ หน้าต๋าดี หนุ่ม หล่อ แม่ญิงก็ว่า โอ้ หนุ่ม หลวงต๋าก็หัน แล้ว โอ้ เริ่มมีเกิดความหลงเกิดขึ้น โอ้ ศรัทธาญาติโยมตังหลาย คนเฮานี่ ถ้าเฮาบ่สำรวมระวังดีๆ เนี่ย มันก็ต๋ายเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย สิ่งตี้มันมาล่อหูล่อต๋าล่อใจ๋ ล่อตางเสียง ล่อตางต๋า อันว่าเป๋นละอ่อนสาวงดงาม หลวงต๋าก็มีจิตใจ๋สั่นหวั่นไหวเกิดขึ้น ก็ได้นั่งรอรถ ศรัทธาญาติโยมตังหลาย แต่ละอ่อนตี้มาส่ง เพื่อตี้จะรอรถ หลวงต๋า โอ้ รอตั้งแต่บ่ายโมงจ๋นเถิง 4 โมง ละอ่อนแม่ญิงคนนั้นก็บ่หนีไปไหน แต่ละอ่อนตี้ลูกเจ้าภาพก็ได้มีความหัวเราะ เสร็จแน่หลวงต๋า ศรัทธาญาติโยมตังหลาย หลวงต๋าก็ได้ยินเสียงตวาดจากคนตี้เป๋นป้อจาย อาจจะเป๋นป้อของละอ่อนนี่ก็ว่าได้ มีไหน น้องแมวมีไหน น้องแมวมีไหน โอ้ ปะแล้ว มานั่งเล่นต้าเล่นต๋าตุ๊เจ้าได้อย่างใด ฮะ ไป ไปกิ๋นยา โอ้ หลวงต๋าก็ฮู้ว่า เป๋นว่าละอ่อนนี้มันบ่เต๋ม เป๋นละอ่อน เป๋นผีบ้าไปอะ หลวงต๋าเกือบตกหลุมรักผีบ้าไป สุดท้ายรถก็ผ่านมา ละอ่อนก็ได้ส่งหลวงต๋าขึ้นรถ และก็ได้บอกหลวงต๋าว่า โอกาสหน้าปะกั๋นใหม่เน่อ หลวงต๋า เกือบเสียคนแล้วเนาะ โยมป้อโยมแม่ กะเรื่องนี้เฮาก็หันว่าก๋านบ่ระมัดระวังในก๋านสำรวม มันก็เป๋นสิ่งตี้อันตรายมาก บางสิ่งบางอย่างตี้มันล่อหูล่อต๋า จิตใจ๋ของเฮานั้นมันก็ปรุงแต่ง มันก็ก่อหื้อเกิดแห่งความตี้ทำหื้อเฮาเสียคนนั้นก็ได้ เพราะว่าสิ่งเหล่านี้คนเฮานั้น จะหันได้ว่า พระองค์ได้ก็ได้บอกสาเหตุแห่งกำ ก๋านตี้ผู้คนใดเป๋นพระภิกษุสงฆ์รูปใดนั้น เป๋นผู้ตี้สำรวมในอินทรีย์ทั้งหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็ถือได้ว่าเป๋นผู้มีความสำรวมในอินทรีย์ เป๋นผู้มีความสำรวม แล้วก็จะได้บอกเป๋นขั้นต๋อนหื้อมีความเพียร เพียรในก๋านตี้มีสติอยู่เนืองๆ เมื่อเฮามีสติในก๋านทำอยู่เนืองๆ ในก๋านตี้เฮาทำสมาธิภาวนา ก็เป๋นก๋านชำระแห่งความจิตใจ๋เฮานั้นหื้อบริสุทธิ์ ละออกจากกามและอกุศลในสิ่งตี้บ่ดี ครั้นภิกษุบำเพ็ญเพียรสมาธิแล้ว มี เปิ้นฮ้องว่า พุทธองค์ก็ยังแนะนำเพื่อตี้จะหื้อพระภิกษุสงฆ์รูปนั้น ตี้สาวกรูปนั้นนี้มีก๋านตี้บำเพ็ญไป และจะมีก๋านตี้ว่าจะเถิงบรรลุในฌาน เถิงขั้นฌานสาม ฌานหนึ่งจ๋นเถิงฌานสี่ เมื่อจ๋นเถิงบรรลุมรรคผล ก็จะสิ้นแห่งกำว่าอาสวะ อาสวะก็คือเป๋นสิ่งตี้มีว่าเป๋นกิเลสตี้เป๋นผูกมัดต่างๆ นานาเกิดขึ้น แล้วก็จะทำหื้อพุทธองค์ก็แนะนำสงฆ์สาวกนั้นหื้อปฏิบัติอย่างนี้ เมื่อบรรลุเป๋นพระอรหันต์แล้ว ก็จะได้เถิงแห่งกำว่านิพพานนั้นเอง นี่ก็ถือว่าจบหลักสูตร โยมป้อโยมแม่ พุทธองค์นั้นชี้แนวทางหื้อเฮานั้นไปอยู่เสมอไป เอาละ วันนี้ก็ยังมีกำคมแถมท้ายหื้อโยมป้อโยมแม่เด้อ ไม่มีใครได้ดีจากการนินทาคนอื่น คนที่รักการนินทา ก็กำลังประจานตนเองว่า เป็นคนใจสกปรก และปากเสีย โยมป้อโยมแม่ ฟังแหมรอบเนาะ ก็เตื้อบางท่านบางคนจะจด ไม่มีใครได้ดีจากการนินทาคนอื่น คนที่รักการนินทา กำลังประจานตนเองว่าเป็นคนใจสกปรกและปากเสีย อนุโมทนาขอเจริญพรกับศรัทธาญาติโยม โยมป้อโยมแม่ท่านใดตี้จะมีจิตใจ๋เจตนา ร่วมสร้างวัดสร้างวากับลูกตุ๊ ในก๋านตี้เป๋นเจ้าภาพปูน ต๋ามก๋ำลังของเฮา ปูนละถุงละ 100 บาท จะเป๋นปูนจะเป๋นทราย เพราะว่าในต๋อนนี้ตุ๊เจ้าก็ได้ปั้นป๋าเพื่อเป๋น หื้อมันสมต๋ำนานว่าปากเกร็ดคำ และก็ได้บริเวณขอบสระก็จะได้ปรับปรุงเพิ่มเติมในก๋านตี้ทำแบบปิมพ์ต่อเป๋นอย่างกับแผ่นไม้ และก็เอาติดพื้น เพื่อตี้ศรัทธาญาติโยมมาแอ่ววัดแอ่ววาจะได้มีตี้พักผ่อน ได้ดูธรรมชาติ ได้หันป๋า ได้สนทนาธรรมกับพระสงฆ์องค์เจ้า เอาละโยมป้อโยมแม่ วันนี้ก็พอสมควรแก่เวลา ทุกสิ่งทุกอย่าง มากก็บ่ดี น้อยก็บ่ดี หื้อพอสมควร ขออนุโมทนากับศรัทธาญาติโยม ตี้ติดต๋ามรับฟังทางเฟซบุ๊ก มีโยมแม่จันทร์เพ็ญ คำโพธา นี้ท่านเป๋นอุบาสิกา ผู้อุปถัมภ์อุปัฏฐากพระสงฆ์องค์เจ้า ก็ได้เป๋นเจ้าภาพปูนตวยเนาะ และก็ได้ปู๋จาเสียงตวยเนาะ แล้วก็มีคุณโยมสมสาย เขียวดี เอา สาธุ ฟังเด้อ เป๋นก๋ำลังใจ๋เด้อ โยมปี้เนาะ ต๋อนนี้สภาพจิตใจ๋ก็คงเป๋นสิ่งตี้สดใสงดงามเนาะ เมินแล้วบ่ได้ปะกั๋น เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาเด้อ จะโทรมา ในตี้เบอร์โทร 063-163-9950 เจริญพร นมัสการครับอาจารย์ จ้า ไหว้สาครับหลวงพ่อ โอ้ย ผมโดนเรียกหลวงปู่ครับ ฮะ ไปบิณฑบาต จ้ะ เรียกหลวงปู่ อ๋อ หลวงปู่เนาะ แล้วมันตามหลังผมมาด้วยนะพ่อ จ้ะ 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 อะไรก็เรียกไปเถอะ ขอให้รู้เป็นพระก็พอแล้วเนาะ เอาละ โอ้ หลวงพ่อ ปดจะมาก็มา ปดจะไปก็ไป อ้าว แม่ประกายพึกษ์ ไหว้สาเจ้า เจ้า ว่าจะได้ หลวงตา พ่อ เจ้า หลวงตา ถ้าคิดผิดนี่ชีวิตเปลี่ยนเลยเนาะ คิดผิดชีวิตเปลี่ยนเลยนะเจ้า เจ้า แม่น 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 เจ้า คนในเข้าออก คนนอกเข้าเข้านะ เดี๋ยวต้อง เจ้า ถามป้อหนานสายัณก่อนเนาะ เจ้า ให้ก๋ำลังใจ๋นะเจ้า เจ้า บุญรักษาเด้อ ไหว้ สาเจ้า เจ้า 063-163-9950 เจริญพร แม่ เจ้า กราบไหว้สาเจ้าท่านพระครู เจ้า โอ้ มันโทรศัพท์แต่ว่าก็เหมือนกั๋นนะ ติดโทรมันบ่คล่องเต้าบ่าเดี่ยวท่านพระครู โอ้ มันก็ก้อยเป๋นก้อยไปแม่ แม่จันทร์พลอย เจ้า นะกะ อันเอาหื้อลูกเมมไว้ จื้อคนนึ่งเป๋นจื้อคนนึ่ง เบอร์คนนึ่งเป๋นเบอร์คนนึ่ง มันธรรมดา เฮาบ่ตันยุค ยุคของเฮามันบ่ได้ใจ๊ดูแม่ เป๋นเรื่องธรรมชาติ เจ้า นะกะ ฟังท่านพระครูอยู่นะเจ้า อันท่านพระครูบรรยายมาก็เข้าใจ๋ดีทุกอย่างนะเจ้า เจ้า แม่น โอ้โห แล้วก็อันหยังวะนะ ตะกี้อะ นินทากาเลเหมือนเทน้ำนี่กะเนาะ เจ้า เจ้า นะกะ ท่านพระครูเจ้าก็ยัง อันพระพุทธเจ้านะ เปิ้นบ่ใจ้ใจ๊มือสีอะหยังนะ เปิ้นเตียวใจ๊สมาธิสติปัญญาน่ะเนาะ เจ้า เจ้า สังเกต เจ้า นะเจ้า คนเฮาต่างหากตี้ไปว่าพระพุทธองค์นั้นมีกำว่าปาฏิหาริย์ เจ้า นะกะ มือถือโทรศัพท์ก็บ่ใจ้เนาะ แล้วก็ นะ เจ้าก็เลยสังเกตดูก็ว่า โอ้ พระพุทธเจ้านี่สุดยอดเลยเนาะ เจ้า นับถือขนาดเลยปัจจุบันนี้นะเจ้า เจ้า แล้วก็อัน แล้วเจ้าก็จะบำรุงอันนี้ก๋างเดือนเน้อ เจ้า บุญรักษาเด้อแม่เด้อ แม่จันทร์พลอยเนาะ เจ้า จะหื้อไปรษณีย์ประจ๋ำหมู่บ้านเป๋นธุระนะเจ้า เจ้า บุญรักษาแม่ เจ้า เจ้า ไปค่ะ เจ้า อ้าว โทรเข้ามาได้เด้อ 429 นี่ของใผเนาะ 063-163-9950 063-163-9950 ใผตี้ ตางสถานีวิทยุคลื่นสีขาวก็ลิงก์ไปจังหวัดต่างๆ ในแม่ข่ายของเปิ้น ถ้าคุณโยมรับฟังอยู่ จะเป๋นโยมป้อโยมแม่ ก็โทรเข้ามาได้เนาะ มารับฟังอู้จ๋าสนทนาธรรมกั๋น เพราะเครือข่ายของพระครูอภิวัฒน์วัฒนวิกรม ในจังหวัดภาคเหนือนี่คงจะเต๋มไปหมดอะ ศรัทธาญาติโยมตังหลาย ไปทุกตี้ทุกสาย ในก๋านเผยแผ่ธรรม ถ้ามีเปิ้นเปิดลิงก์อยู่ ก็ขออนุโมทนาบุญตวย เจริญพร ไหว้สาเจ้า เจ้า เจริญพรเด้อแม่เด้อ แม่ฟังอยู่ตางใด แม่ฟัง 104 อะเจ้า ท่านครู เจ้า 104 ตี้ไหนฮะแม่ หัวฝายอะเจ้า แม่อยู่ดอยสะเก็ดอะเจ้า หัวฝายเนาะ เจ้า 104.5 ก่าแม่ เออ มาฮับละ 104.5 เจ้า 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 105 ตุ๊เจ้าปอสะดุ้งว่า โอ้ อันนี้หื้อเป๋นเครือข่ายคลื่นสีขาวก่าอี้นะ เจ้า เจ้า ฟัง เจ้า ฟังกู้ต๋นเลยต้าน เจ้า มันแบบว่ามันม่วนใจ๋เนาะ ฟังแล้ว เจ้า มันก็ม่วนใจ๋เจ้า เจ้า ดีละ ดีละ เจ้า เจ้า ฟังตึงวันน่ะต้าน เจ้า วันนี้ละ จิตใจ๋เฮาผูกพันกับธรรมะเนาะ เจ้า แม่เนาะ เจ้า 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 ขออยู่ดีมีสุขนะต้านเน่อ เจ้า เช่นกั๋น เช่นกั๋น เจ้า เจ้า บุญรักษาเด้อ อ้าว โทรเข้ามาได้ 063-163-9950 063-163-9950 เอื้อนละก้านี่ ใผจะโทรมาได้ 063-163-9950 ถ้าบ่มีใผจะโอนสายหื้อกับตางป้อหนานสายัณเน่อ เจริญพรป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาบารมีธรรมท่านเจ้าด้วยความเคารพครับ เจ้า ท่านเจ้า นารีพิฆาตกาว่าใดท่านเจ้า จิตใจ๋ตุ๊เจ้ามันก็เป๋นเจ้าภาคอิฐภาคปูนเหมือนกั๋นโด้ โอ้ เป๋นเรื่องธรรมชาติท่านพระคุณเจ้า เปิ้นบอกว่าหญิงเป๋นข้าศึกแห่งพรหมจรรย์ มันแล้วแต่บุญวาสนาเฮานะท่านเจ้าเนาะ แม่นละ สมัย บุญวาสนาเฮา ป้อหนาน นะครับ ลองกึ๊ดผ่อกา ป๋าทูเปิ้นก็แกะก้าง เอาไส้ก้างออกหื้อหมดเนาะ เงาะเปิ้นก็บะหื้อท่านเจ้าเหย เนาะ ทำหื้อกู้อย่างกู้อันน่ะ เจ้า ส้มก็แกะหื้อหมดอะ โอ้ อย่างประณีตงาม อันนี้ป้อหนานยังออกไปอยู่เนาะ โอ้ ท่านเจ้า มันบุญวาสนาบารมีมันมาเมาอี้ท่านเจ้าเนาะ ผมนี่มันสืบทอดอายุพระศาสนาท่านเจ้า ได้กี่ อย่างท่านเจ้านี่ โอ้ ผมเป๋นเณรได้แปด เป๋นตุ๊เจ้าได้เจ็ดนะครับ โอ้ จะนักกั๋นดูเนาะ ครับผม แต่รุ่นผมนี่เป๋นขะโยมนะ เป๋นขะโยมตั้งแต่อายุ 9 ขวบละ ออกมาอยู่ตวยผ่อดูแลคนเฒ่าก้า โอ้ ท่านเจ้าเหย ผมบุญน้อย พวกอัน ผม เปิ้นเสีย ผมอยู่ในผ้าเหลืองอยู่อะ อ๋อ แต่ผมก็ได้ส่งสการตานคาบเปิ้นนะ อ๋อ ผมก็ อันนิสัยบุญบารมีของผ้าเหลืองเนี่ย ศรัทธาจาวบ้านก็จ้วยกั๋น อ๋อ แต่อันหมู่ปี้หมู่น้องเขานะ ก็เขาได้สุมาเต๊อะ ซักผ้าขี้ มีเปื้อเงี้ยว แต่ผมก็ไปๆ มาๆ หาเปิ้นเนี่ย ก็อันคนเฒ่าเนาะ เจ้า ก็กองหาถามหาอะ แต่ว่าอัน ไอ้เรื่องดูแลใจ๋ใส่อุ้มลูกปกนอนนั้น หมู่ปี้หมู่น้องเขา ผม เจ้า มันเป๋นตุ๊เจ้าเป๋นอย่างอยู่ครับ อ๋อ เจ้า แต่เฮาสึกมาด้วยหมดบุญผ้าเหลือง ผ้าเหลืองมันฮ้อนอี้เนาะ มันหลายอย่างท่านเจ้า เพราะมันไปเฮียนทางโลก เพราะว่าในทางธรรมผมเฮียนบาลีท่านเจ้า ผมสอบบ่ได้ อ๋อ ผมก็หันเหมาเฮียนทางโลก ผมจบทางโลกแล้ว ผมก็ไปอันเซาะก๋านเซาะงานทำให้ท่านเจ้า อ๋อ ก็ได้แค่สืบทอดอายุพระศาสนา แต่ท่านเจ้านี่ อุรัง คัตวา พุทธศาสนัง อันนี้บุญนักท่านเจ้าเนาะ โอ้ นี่ก๊ำจูพระศาสนา นี่ได้ถวายอกเพื่อพระศาสนา บุญบารมีสูงครับ อย่างท่านเจ้านี่ ผมนี่บุญบารมีมีน้อยครับ ป้อหนานเฮียนสำนักไหนบาลี อ๋อ ผมอยู่วัดพระธาตุหริภุญชัยอะครับ อ๋อ โอ้ สมัยมันก็รถบาทเดียวแล้วท่านพระคุณเจ้า รถเมล์กาชาดนะ บาทเดียวอะครับ อ๋อ เป๋น ไป ละอ่อนวัดพระธาตุเนาะ พระธาตุหริภุญชัยละปูนนะครับ เจ้า เจ้า สมัยเมื่อเจ้าคุณพระธรรมโมลีเปิ้นยังเก่งยังแข็งแรงอยู่ละต๋อนนั้นน่ะ อ๋อ เจ้า อันท่านเจ้าคุณบ่าเดี่ยวนี่ยังเป๋นพระมหาชลัดอยู่ครับ ท่านเจ้าคุณพ ระอย่างเทพรัตนนายกเนี่ยครับ เจ้า แต่ก่อนตุ๊เจ้าอยู่พระบาท แต่ว่าเมื่ออั้นนี่เปิ้นก็ยังเป๋นพระมหาปลัด พระมหาสมบัติ อ๋อ เหมือนกั๋น โอ้ ต้านเจ้าต๋อนนั้นครูบาพรหมมาอยู่นะ ต้านเจ้าตันก่อครับ บ่ตัน บ่ตัน อ๋อ บ่ตัน ครับ ผมนี่ตันนะ ผมตันอยู่ ผมตัน 2 ปี๋ เจ้า อ๋อ ก๋านได้กราบได้ไหว้ได้ไปมาหาสู่อย่างเปิ้น โอ้ แต่ก่อนเปิ้นมี อู้เถิงวัดพระบาทตากผ้า เปิ้นมีอันเดือน 8 แฮม 8 ค่ำ เปิ้นแข่งบอกไฟ เปิ้นแข่งกลองหลวง โอ้ ม่วนต้านเจ้า โอ้ พระสงฆ์องค์เณรเต็มมานะ จะสอบถามกำว่า เมื่อครั้งสมัยของหลวงปู่ครูบาเปิ้นอยู่ ครับ นี่ถ้าว่าผายไปแล้ว ต๋อนนั้นครูบาพรหมมาอยู่นะ ต้านเจ้า ตันก่อครับ บ่ตันกั๋น เปิ้นบ่มีกำว่ากำเจ็บกำด่าหยังเนาะ โอ้ ครูบาเจ้าเนี่ยนะครับ เปิ้นอู้ม่วน อู้ เมตต๋าสูงครับต้านเจ้า โอ้ แล้วเปิ้นฮักเณรเน่อ เปิ้นฮักพระฮักเณรนะครับ โอ้ เมตต๋าบารมีเปิ้นสูงมากๆ เลย ยิ้มแย้มแจ่มใส ผิวพรรณวรรณะเปิ้นนี่งาม ต้านพระคุณเจ้า เปิ้นเป๋นคนศีลธรรมกรรมฐานนะ ศีล ผิวพรรณวรรณะ กำอู้กำจ๋าเปิ้นนุ่มนวลครับ โอ้ นับถือในศีลธรรมกรรมฐานของครูบาแต๊ๆ ครับ เจ้า แม่น ใผเข้าไปหาเปิ้นนี่ เปิ้นตึงตักตึงถามหมดนะครับ ต้านเจ้า เจ้า ฮะ กะตุ๊เจ้าก็ไปปอเปิ้นเผาอะหยังเสร็จเรียบร้อยหมดละ ไปปี๋ 34 อ๋อ อ๋อ ไปอยู่ 34 แต่ว่า โอ้ เจ้าไปหลัง ถ้า ครับ หลวงพ่อบ่ห้ามบ่เบรกนี่ก็ ตุ๊เจ้าปานนี้ก็คงบ่ได้มานั่งอู้เยียะเนาะ บารมีต้านพระคุณเจ้าครับ บารมีสูงครับ นี่ยอมฮับ เจ้า อยู่วัดมันก็บ่เชิงว่าฮ้อนผ้าเหลืองนะ มันก็จะใดมันฮ่ำเฮียนมาสายนี้แล้ว มันเป๋นสายตางโลกต้านเจ้าเหย มันก็เลยพยายามตี้จะเบี่ยงเบนมาตางนี้ครับ แต่ว่าก็บ่ละบ่ลืมธรรมกำสอนนะต้านเจ้า เจ้า ออกมาก็ยัง เพราะว่ามันเกย มันได้อยู่เมินเนาะ ก็ได้จ๋ำ ได้นักธรรมเอกก็ยังจ๋ำ รุ่นผมนี่มันเป๋นสมัยรุ่นบ่าเก่าเนาะ ใจ๊ท่องเป๋นไปนักต้านเจ้าเหย ใจ้ ใจ๊ท่องอะหยังละ หลักสูตรอะหยังก็ท่องเอานะครับ บ่าเดี่ยวเปิ้นใจ๊ความเข้าใจ๋อ่าน อ่านเอา นี่เดียวสบายๆ กูเกิล กูเกิลหยังกดเอาอะครับ ง่าย แม่น มันไปต๋ามยุคต๋ามสมัยต้านเจ้า ป้อหนานเขานี่แป๋นี่ใจ๊เทปก้า โอ้ เทปก็อันแป๋ก็อันเทปตวย แล้วก็เนี่ยก็ตวยกั๋นเนี่ยก็ เทปตี้ สมัยตุ๊เจ้าเป๋นเณรก็แป๋ด้วยเทปเป๋นเตื้อตี้ครูบาอาจ๋ารย์เปิดตี้มันเสียงยาวๆ มี เนี่ย เปิ้นก็ ครับ เปิ้นก็เปิดหื้อดู ตี้มีเสียงระฆัง เสียงนาฬิกาน่ะ เสียงนาฬิกา ตัง ตังน่ะ ครับ ก่อนนี้ก็ใจ๊ระฆังนะ เข้าโฮงเฮียนก็ใจ๊ระฆังนะครับ ต้านเจ้า บ่าเดี่ยวนี้เฮาอู้เรื่องส่วนตั๋วกั๋นไปนักละ กั๋นเดี๋ยว เข้าหาธรรมะว่ะต้านเจ้า เข้าหาธรรมะกั๋น ต้านเจ้า อันได้ตั้งหัวข้อปู๋จาวิสัชนาเลยครับ ว่าจะใดต้านเจ้า ก็หลักธรรมของพระพุทธองค์นี้เป๋นหลักธรรมตี้พระพุทธองค์นั้นบอกไว้ทุกสิ่งทุกอย่างเนาะ แต่คนเฮาต่างหากว่าจะเลือกตางเดินบ่ตางเดิน คนเฮาต่างหากตี้ไปว่าบางครั้งบางคราว ไปว่าคนนั้นบ่ดี คนนี้บ่ดี แต่ตั๋วเองดีหรือเปล่าเนาะ ต้านเจ้า เจ้า ครูบาอาจ๋ารย์ว่าเฮาจี๊เปิ้นบ่ดีนะ มันเข้าเฮาสามนิ้ว มันไปตี้อื่นนิ้ว มันอยู่ในตั๋วเฮานี่หมด ต้านพระคุณเจ้า ตี้ว่าบ่ดีนะ อย่างธรรมะคำสอนของพุทธเจ้าน่ะ พุทธเจ้าเปิ้นเป๋นอัจฉริยะบุคคล ธรรมะตี้เปิ้นสอนนั้นเป๋นหลักแห่งความจริงทั้งนั้น แล้วมันอัศจรรย์อย่างนึ่ง คือมันใจ๊ได้ทุกยุคทุกสมัยอะครับ มันเป๋นหลักแห่งความจริง ต้านพระคุณเจ้า อย่างต้านเจ้าอธิบายวิสัชนาไว้นะว่า จะเดินต๋ามเปิ้นก็ได้ บ่เดินต๋ามเปิ้นก็ได้ เพราะเปิ้นชี้แนวตางหื้อเฮาแล้ว แต่อยู่ตี้ตั๋วเฮาต่างหากจะเดินต๋ามหรือไม่ เปิ้นก็บ่ได้บังคับ แต่ถ้าเฮาเดินต๋าม เฮาก็วิถีชีวิตเฮาก็ไปสู่ทิศทางตี้ดีนะต้านเจ้า ถูกต้องเนาะ ป้อหนาน เอาละ ครับ วันนี้ไปเพียงเต้าอี้แล้ว ป้อหนานเด้อ ครับ ขอกราบแทบใต้ไหว้สาบารมีธรรมต้านเจ้านะครับ กราบไหว้สาครับ เจ้า อนุโมทนา ขออนุโมทนากับโยมป้อโยมแม่ตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊กก็ต๋าม ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ วันพรุ่งนี้ก็มาปะกั๋นใหม่เด้อ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง